హలో ఫ్రెండ్స్, వెల్కమ్ టు 4 ఆర్ట్స్. ఇవాళ మనం బియ్యపిండి శనగపిండి కలిపి చక్రాలు ఎలా చేసుకోవాలో చూద్దాం. దీనికి కావాల్సినవి 3 కప్పుల బియ్యపిండి, 1 కప్పు శనగపిండి. 2 కప్పుల బియ్యపిండి, 2 కప్పుల శనగపిండి కూడా తీసుకోవచ్చు, హాఫ్ ప్రపోర్షన్లో. బట్ ఇంట్లో చిన్నపిల్లలు ఉన్నప్పుడు కడుపు నొప్పి అలా వస్తుంది అనుకున్నప్పుడు బియ్యపిండి ఏం హామ్ చేయదు కాబట్టి అది కొంచెం ఎక్కువ క్వాంటిటీలో తీసుకున్నాను. ఇప్పుడు దీనిలో మనం పిండి వేసుకున్న దానికి తగినంతగా ఉప్పు, కొద్దిగానే వేస్తున్నానండి, కావాలంటే ఒకసారి కలిపి చూసిన తర్వాత మళ్ళీ వేసుకోవచ్చు. అలాగే కారం, అలాగే వాము 1 స్పూన్ పైన వేసుకోవచ్చు. నువ్వులు ఒక 3-4 స్పూన్స్. ఈ మొత్తం వేసి పిండిని బాగా మొత్తం ఇవన్నీ కలిసేట్టుగా కలుపుకోవాలి. పిండి ఉండలు లేకుండా అలాగే ఉప్పు కారం బాగా కలిసేట్టుగా ఉంది. పొడి పిండినంతా కలుపుకున్న తర్వాత మనం నీళ్లు వేసుకుని కలుపుకుందాం. ఇప్పుడు దీనిలో కొద్దిగా నీళ్లు వేస్తూ కలుపుదామండి. ఇప్పుడు ఒకసారి కొద్దిగా పిండిని ముద్దలాగా చేసుకుని ఉప్పు కారం సరిపోయిందా లేదా చూసుకుని అవసరమైతే ఈ స్టేజ్లో మనం ఉప్పు కారాన్ని యాడ్ చేసుకుని మొత్తం పిండిని ఇలా చపాతీ ముద్దలాగా కలుపుకోవాలి. ఇప్పుడు మనం చక్రాలు ఒత్తేది నేను ఇది తీసుకున్నాను, గన్ మోడల్. ఇంకా రౌండ్గా ఉండే రౌండ్ షేప్లో వచ్చేవి ఇలా వేరే షేపులు కూడా తీసుకోవచ్చు, మన ఇష్టం. ఇప్పుడు దీన్ని ఫిట్ చేసుకుని దానిలో పిండిని పెట్టుకుందాం. ఇలా పిండిని ఫిల్ చేసుకుని ఈలోగా నేను పొయ్యి మీద నూనె పెట్టానండి బాండీలో, ఈలోపు వేడెక్కుతుందని. ఇలా మనం పిండి మొత్తం పెట్టేసిన తర్వాత పొయ్యి మీద నూనె వేడెక్కిందో లేదో ఒకసారి చెక్ చేసుకుని దానిలోకి ఈ పిండిని ఒత్తుకుందాం. నూనె బాగా వేడిగా ఉండాలి, లేదంటే చక్రాలు కటిక బారినట్టుగా గట్టిగా వస్తాయి. నూనె బాగా వేడిగా ఉంటే 1 నిమిషంలోనే ఈ మనం వేసిన పిండి చక్రం అంతా పైకి వస్తుందన్నమాట. అది తెలిసిపోతుంది చూడండి. అదిగోండి, చక్రం అంతా పైకి వచ్చేస్తుంది. అది నూనె వేడి లేకపోతే ఇలా రాదు. ఇలా ఉంటే చక్రాలు క్రిస్పీగా గట్టిగా లేకుండా ఉంటాయి. ఇలా హై మీదే ఒక 5 మినిట్స్ అంటే చక్రం గట్టి పడేదాకా ఉంచుకుని తర్వాత దాన్ని మనం రివర్స్ చేసుకోవాలి. 2 గరిటెల సహాయంతో మనం దాన్ని రివర్స్ చేసుకోవాలి. మధ్యలో అవసరమైతే ఫ్లేమ్ తగ్గించుకోవచ్చు. ఇప్పుడు కొద్దిగా ఫ్లేమ్ తగ్గిస్తే మాడకుండా ఉంటుంది. పూర్తిగా వేగిన తర్వాత ఇదిగోండి ఇలా ఉంటుంది. నూనె
ఇక బుడగలు రావడం ఆగిపోతుంది. ఇప్పుడు వేగిన వాటిని దీనిలోకి తీసేసుకుందాం. అలాగే మరొక 5 మినిట్స్ నూనె మరిగిన తర్వాత ఇంకోటి వేసుకుందాం. ఇదిగోండి వేడి వేడి కారపూస రెడీ.